좋아요와 구독 눌러주세요. 반짝반짝 해파리를 찾아서 지난 이야기. 한바탕 외계인 소동이 일어났던 바닷속. 소동의 주인공은 바로 해파리였는데요. 둥실둥실 귀여운 해파리에게 무서운 비밀이 숨겨져 있대요. 해파리의 비밀은 과연 무엇일까요? 근데 너희 헤엄치는 모습 정말 귀엽다. 그런데요, 이 무시무시한 반전이 숨어 있다고요. 어? 무시무시한 반전? 그게 뭔데? 그게 뭐냐면요, 우리 몸에 아주 강력하고 위험하고 치명적인 독이 있어요. 독이라고? 아이, 무서워. 근데 독이 대체 어디에 있다는 거야? 촉수라는 곳에 있어요. 뭐? 촉수? 촉수가 어디냐면요, 바로 여기. 촉수에서 나오는 독은 아주 강력해요. 그래서 우린 촉수로 이렇게 먹이를 잡기도 하고 적을 피하기도 한답니다. 아, 그렇구나. 너희 해파리한테는 촉수가 강력한 무기겠네? 맞아요. 촉수가 있어서 참 좋지만 사실 너무 외로워요. 뭐? 외롭다고? 네. 촉수를 보고 물고기 친구들이 가까이 오지 않거든요. 독 때문에 친구들이 무서워서 그랬나 보네. 친구들이랑 놀이터에서 같이 미끄럼틀도 타고 그네도 타고 신나게 놀고 싶은데. 얼마나 외로웠을까. 앞으로 나랑 같이 놀자, 해파리야. 정말요? 고마워요. 근데 독은 쏘면 안 되는 거 알지? 당연하죠. 얘들아, 또 그만 울어. 많이 외로웠지. 좋은 방법 없을까? 맞다. 나에게 마법이 있잖아. 아주 잠깐만이라도 해파리가 다른 친구들이랑 놀게 해주는 거야. 파리파리, 파리파리, 해파리와 파리파이, 모두들 모여달라니. 간다니, 우야. 우와, 해파리의 촉수가 가려졌잖아. 우와, 친구들이랑 같이 놀 수 있겠어요. 아주 잠깐이지만 독이 있는 촉수 부분을 가렸으니까 이제 친구들도 무서워하지 않을 거야. 고마워요. 친구들이랑 놀고 올게요. 그래. 얘들아, 나 좀 봐봐. 해파리 촉수가 안 보이네. 와. 우리 같이 놀자. 고마워. 다니, 저 왔어요. 어?
해파리야, 신나게 놀았어? 네. 정말 즐거웠어요. 어? 근데 무슨 책이에요? 아, 이거? 짜잔! 해파리에 대한 모든 것! 너희 해파리들에 대해서 내가 더 알고 싶어서 공부하고 있었지. 아, 잘됐다. 근데 나 뭐 하나만 물어봐도 돼? 그럼요, 물론이죠. 어, 여기 여기. 그럼 혹시 반짝반짝 빛이 나는 해파리에 대해서 들어본 적 있어? 반짝반짝 빛이 나는 해파리요? 응, 어두운 곳에서 반짝반짝 빛이 난대. 아, 알아요. 그런데 본 적은 없어요. 왜냐면 그 해파리는 아주 깊고 깊은 바닷속에 사는데 전 갈 수가 없거든요. 그렇구나. 아쉽다. 다니랑 빵야가 다녀오면 되잖아요. 아하, 맞다. 좋은 생각인데. 우리가 가면 되겠네. 빵야, 준비됐지? 반짝반짝 빛나는 해파리를 찾아서 출발! 출발! 깊은 바다는 정말 캄캄하구나. 아무리 봐도 빛이 나는 해파리는 안 보이는 것 같은데? 어? 잠깐! 저기 뭐지? 뭔가 반짝반짝 빛이 나고 있어. 드디어 찾았어. 안녕하세요. 반가워요. 제가 바로 어두운 곳에서 반짝반짝 빛나는 해파리랍니다. 저를 찾아오셨다고요? 아, 이 책을 보다가 너무 궁금해서 찾아왔어요. 근데 제가 아는 해파리랑은 조금 다르게 생겼네요. 아, 생김새는 조금 다르지만 저도 해파리예요. 투명한 몸에 촉수까지 있으니까요. 다른 해파리들과 어떻게 다른지 한번 자세히 살펴보겠어요? 우리가 특별한 건 몸에서 빛이 난다는 거예요. 반짝반짝, 반짝반짝. 근데 어떻게 몸에서 빛이 나요? 아, 왜냐하면 깊은 바다는 밝은 빛이 거의 들어오지 않기 때문에 굉장히 캄캄해요. 그래서 이곳에 적응하면서 살기 위해 우리 스스로 빛을 내는 거랍니다. 스스로 빛을 낸다고요? 그래요. 어둡고 깊은 바닷속에서 살아남기 위한 우리만의 방법이지요. 우와, 진짜 신기해요. 근데 이곳엔 저 말고도 다른 해파리 친구들이 또 있어요. 응? 또 있다고요? 안녕하세요. 저도 빛을 내는 해파리예요. 반가워요. 우와, 무지개처럼 알록달록 빛이 나고 있어. 오, 정말 예쁘다. 고마워요. 저도 이 캄캄한 곳에서 살기 위해 빛을 낸답니다. 저도 빛을 내는 해파리예요. 우와, 꼭 빛나는 보석처럼 생겼다. 이 붉은 빛이 정말 아름다워. 해파리
잠깐이었지만 정말 반가웠어요. 저도 즐거웠어요. 그럼 저희 이만 가볼게요. 마냥 얼른 가자. 어떡하지? 너무 캄캄해서 길을 못 찾겠어. 걱정 말아요. 우리 해파리가 환하게 밝혀줄게요. 해파리가 길을 밝혀주고 있어. 고마워요. 다음에 또 만나요. 안녕.